지금까지 같이 살아서 고마워요 나는 당신이 있어서 힘이 나요 그래요? 내가 힘든 사람이에요 나도 알아요 코미디예요? 코미디 아니에요 로만딕해요 로만딕 나는 앞으로 노력해요 노력해요 걱정해서 노력해요 옆에서 많이 도와줘서 한글도 너무 잘 쓰셨다 잘했어요 눈물 눈물 있어요? 눈물 짜고? 아니 눈물 아 내가 당신을 만난 게 내 인상에 가장 큰 행복합니다 음 손준아 사랑해요 너무 좋다 사랑해요 사랑해요 고마워요 고마워요